ఇది వీడియోకాన్ బోర్డు మోడల్. ఇది ఫ్రంట్ సైడ్, ఇది వచ్చేసి బ్యాక్ సైడ్. బోర్డు ఇప్పుడు ఆన్ చేస్తున్నాము. మనకి ఎర్రర్ కోడ్స్ రావటానికి కనీసం ఒక 1 minute టైం పడుతుంది. హలో ఫ్రెండ్స్, మీరు కానీ నా వీడియోస్ కానీ మొదటిసారి చూస్తున్నట్లయితే కింద ఉన్న రెడ్ కలర్ సబ్స్క్రైబర్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన వచ్చే బెల్ ఐకాన్ని క్లిక్ చేయండి. నా వీడియో కానీ మీకు నచ్చినట్లయితే మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్కి షేర్ చేయండి, లైక్ చేయండి. E5 వచ్చేసి ఫ్యాన్ మోటార్ కంప్లైంట్. మన ఫ్యాన్ మోటార్ ఫెయిల్ అయిపోతే E5 అనేది ఒక ఎర్రర్ కోడ్ పడుతుంది. ఇది E1 ఎర్రర్ కోడ్ వచ్చేసి బాడీ సెన్సార్ ఏదైనా కంప్లైంట్ ఉంటే E1 అని ఎర్రర్ కోడ్ పడుతుంది. బాడీ సెన్సార్ రీప్లేస్మెంట్ చేస్తుంటే సరిపోద్ది. నెక్స్ట్ వచ్చేసి E2 వచ్చేసి రూమ్ సెన్సార్ కంప్లైంట్. నా బ్లాక్ కలర్లో ఉంటుంది, కాయిల్ సెన్సారు పైన ఉంటుంది. E2 అనే దానికి ఆ రూమ్ సెన్సార్ మార్చుకుంటే సరిపోతుంది.